안녕하세요 여러분, 김혜안입니다. 오늘은 벽난로를 만들어 볼게요. 우선 벽난로의 내부를 만들어 볼게요. 전체 선택해서 재질과 색을 변경해 줍니다. 이제 벽난로의 옆부분과 윗부분 디자인을 해줄게요. 우선 한쪽 벽 디자인부터 해줄게요. 밑부분과 윗부분은 살짝 앞으로 빼줄게요. 입체 모델링 할 파트를 만들어줍니다. 이제 무효화시킨 후 통합을 누르면 디자인을 할 수 있습니다. 완성된 벽을 복사해서 다른 쪽에도 붙여줄게요. 두께가 얇은 판을 몇 개 쌓아줄게요. 위쪽 옆 기둥도 만들어줍니다. 이번에도 입체 모델링을 사용해 디자인해줍니다. 가운데 디자인도 해줄게요. 위쪽에도 판을 놓아줍니다. 이번에도 입체 모델링으로 디자인해줍니다. 이제 원통을 사용해서 안쪽에 나무를 설치해줄게요. 그리고 앞쪽을 막아줄 기둥도 설치해줍니다. 효과창을 열고 불을 선택해줍니다. 탐색기와 속성을 켜서 불의 크기와 색 등을 조절해줄게요. 마지막으로 전체 선택해서 그룹화 시켜주고 크기를 조절해주면 벽난로 완성입니다.